నీలి హరివెల్లు పిట్టనై నీ పాదాల చెంత నా వాక్యాల దీపాలను వెలిగించలేని అశక్తతను మన్నించు మహాశయ. నా హృదయ పుష్పాలతో నీ పవిత్ర పాదాలను అర్చించలేని నా అజ్ఞానాన్ని మన్నించు మహాశయ. నీ చూపుడు వేళ్లను విరిచి నా తల్లి వేళ్లను తెగనరుకున్న స్వార్థపరులని అభ్యుదయ ముసుగులో అవకాశవాదాన్ని మన్నించు మహాశయ. మానవతా పూల తీవెలను తెంపుకొని కుల మతాల ప్రాంతాల ఇనుప కంచెల్లో నెత్తురోడుతున్న జాతిని నా మూఢత్వాన్ని మన్నించు మహాశయ. బోధించు, సమీకరించు, పోరాడంటూ ఎలుగెత్తి చాటిన నీ నినాదాలను, చైతన్య విగ్రహ వాక్యాలను ముక్కలు చేసి కాలుతున్న అస్తిత్వపు చితిమంటల్లో చలికాచుకుంటున్న నా మూర్ఖత్వాన్ని మన్నించు మహాశయ. భరతమాత నుదుట నీవు దిద్దిన రాజ్యాంగ ఉదయకాంతిని చీకటి చట్టాల లోయల్లోకి తోస్తూ తికర శుద్ధితో అమలు చేయలేని అధికారం ఆధిపత్య పౌరులను మన్నించు మహాశయ. నీ జయంతి వర్ధంతులకు నీ మెడలో పూలదండలేస్తూ మనసు మూలాల్లో అరదండాలు వేసే ద్వంద్వ నీతిని మన్నించు మహాశయ. అతిపెద్ద ప్రజాస్వామ్య దేశంలో నీవు కలలు కన్న కులరహిత సమాజాన్ని నిర్మించలేని అహంకారాన్ని, అధికారపు కుర్చీ ఆటను మన్నించు మహాశయ. ఇప్పుడిక్కడ ఈ స్మృతివనంలో అడుగు పెట్టగానే వేల వేకువల వెలుతురు జలపాతంలో స్నానించినట్టు, చంద్రకాంతుల వెన్నెల ప్రవాహంలో ఈదినట్టు ఆకాశమంత పులకంత నన్ను ఆలింగనం చేసిన నక్షత్ర కాంతి వలయం, జగమంత ప్రతిధ్వనించినట్టు నన్ను ఆవహించిన జైభీం నినాదం, అణగారిన వర్గాల చేతి ఆయుధమై అణచివేతపై నీవు చేసిన అలిపెరగని పోరాటం, మనుస్మృతిని దగ్ధం చేసిన నిప్పు కణికై నీవు రగిలించిన ఉద్యమ స్ఫూర్తి, సామాజిక న్యాయ మహాశిల్పానికి చైతన్యపు నవమల్లె తీగనై అల్లుకొన్న అనుభూతి. ఓ నీలి హరివెల్లు పిట్టనై నీ భుజం మీద వాలిన ఆనందం. పచ్చని పొలంలో వరి మొక్కలు కలిసినట్టు, జీవనదిలో నీటి బిందువులు కలిసినట్టు మనిషి భాషలో ఒక సామూహిక విశ్వ ప్రేమ గీతాన్ని స్వప్నిస్తూ నేను. బహుజనం అంటేనే జనజాగృత బహువచనం కదా. ఎన్నో రంగులలో వెలిసిన పులగుత్తుల్లో నీ చుట్టూ ఆవరించిన ఈ సామాజిక వనంలో ఇప్పుడు నన్ను నేను వెతుక్కుంటున్నాను. రేపటి సమసమాజం వెల్లివిరిసే వెలుతురు తోటలై పరిమళించేందుకు గుండె కూడలిలో వెలిసిన నీ వజ్రపాదాలే నా కవితా పాదాలై సరికొత్త వాక్యాలతో ప్రణామం చేస్తూ 125 అడుగుల జాతీయ జెండాకు వందనం చేస్తూ ధన్యవాదాలు.